কানো গো? না গাড়ি জাগা তোমার জানো। বারো যাও। কিতা গো, হুনরায় নি? বাও চাই। এ আব্বা, ডাকছইন নি? ডাকছি না, ডাকছি না। মধুর সুরে তোমাকে বাঁশি দিয়ে বাজিয়ে ঘর থেকে বের করে এনেছি। তোমার তো কাজ করো দাদা, ইস্তারে ইস্তারে ইতা কিতা, তোমার বাপ কিতা অত ফকির নি গো? অত ফকির দেখে তো বিয়া করলাম না, হ্যাঁ? ইতা কিতা মাত মাতইন আব্বা? আমার বাপ ফকির অইতা কেনে? আপনে তো দেখিয়াউ আনছইন আমারে। তোমার বাপ যুন তো জমিদার, জমিদারর ফুড়ি আছলায়, হ্যাঁ? তে আইজ খরচ হাজার। চান্দর সালামির খবর নাই। হায় রে, হায় রে, রোজা রে, রোজা, মুখ চেপে বেড়া লাগাই দে, বুঝছস নি বেটি, আর নাই। খালি ফুয়ার বউ যাবো, বিপদে আনিলা বেইজ্জত করলা মনে। মোবাইল নাই নি? কতটা মোবাইল ঘরো আছে, ফোন করি কস না, না খাল নাই। না, কুত্তা সামলা লাগাইছইন তোর বাপে বে, হি? হি? কিতা ব্যাপার? এরে আব্বা, খালি একদিক দেখলে অইবো নি? আপনে কিতা আপনার ফুড়ির বাড়ি দিছইন নি? আপনে যেলা আপনার ফুড়ির বাড়ি দিছইন না, আমার আব্বায় অখনো দিছইন না। দিবা তো, আগে আপনে আপনার ফুড়ির বাড়ি দেইন। হেই বেটি, আমি আমার ফুড়ির বাড়ি দিমু না, না, ইগু তো খাটাস, যেগুর লগে বিয়া দিছি খাটাস, ইগু কিছু আগা নাই যাবো, বুঝছস না নি? ই যে আমার ফুড়ি যেগুর লগে বিয়া দিছি, ইগুরে পয়লা জানলাম বড় সুন্দর সুন্দর আটে, আয় রে মুরাই মুরাই আটা ঠাউনে দিয়া আর বড় বড় বাইক দি বম বম টাকাইছি, মনে করছি মনে করছে তোর ফুয়া ফুয়া। এখন দেখি দালিদ্দর, কুলা দালিদ্দর, জিলাপি, জিলাপি খাইলে এক জাগাত বইয়া। ইগু মানুষ নি, খাটাস, খাটাস বেজাগাত বিয়া দিলাইছি। আমি ইগুরে দিতাম না, আমি মনে মনে আমার ইরাদা করলিছি, ইগুরে আমি ইস্তা দিতাম না। তোর বাপর বাড়ি শুনা মাই, ফোন কর, করিয়া কো, দিলাইতা। আর নাইলে আমি ফুজা, ফুজা লইয়া যাইমুগি। বুঝছস না? বাঙ্গে, বাঙ্গো, তোর বাপরে আর তোর মারে তুলিয়া একবার বইয়ালি আমি ইস্তারি। ইস্তারি লাই, একবার জাগা, জাগা লই দিমু। ফুজা লই, কমিন চলাইছে, তিন তুলাইছে না ভাই। সব দিক তো দেখতা রে বা আব্বা। আপনে তো জানোইন নু, আমার আব্বা একটু গরিব। তাইন একটা সুযোগ সুবিধা করিয়া তো আনিয়া দিবা এমনেউ। ও তবে হায় আরে গো, তবে হায়, তুমি তর্ক কররায় কিলা তোমার? আমার জানো না নি, চেয়ারম্যান, প্রধান, মেম্বার টেম্বার লগে সম্পর্ক, হ্যাঁ? ও লাগা করো ইস্তারি। ডেইলি হাঞ্জাবালা কলা পাতা তার কাগজাইন দেন, তুতা দিতা মারেন, তুতা তো, ইতা জুতা মারি দেন, ইতা জিলাপি দেন না, তো জুতা মারেন। আমি বেহায়া ফুয়া বিয়া করাইছি, হি? এখন জিলাপি আন খাওয়াইতে পারছি নি? পারছি নি? মতাইদার, তান নয়া বিয়া আইলা, চাইরবার আইলো, 7-8 দিনে। হি? আমি তো টাউনটা বিয়া করাইছি, আমার গুলামর গুলা, এই ভালোবাসেন, ভালোবাসা, তান ভালোবাসা তান আমি শিকাইমু, ভালোবাসা। হায় রে, হায় রে, দাংলার দাংলা, শুনবা গেছে। আচ্ছা রে বাবা, থু। দেখি ফোন করমু। যাও, ফোন করিও, যাও। এ কথাই মিস কল মারা আরম্ভ করি দেও। পয়সা কি বানাই তারার মোবাইলো? তারার মোবাইলো, এ? ভালোবাসিয়া বিয়া, কিতা দেখিয়া জানি, ফিরা মাটি খাওয়াইছে আমার ফুয়ারে, ফিরা মাটি। মাতলে মাতি দিছে। আইছো নি? আইছো নি? কিতা হইছে? কিতা? না, কইয়া যেও করতাম। ও গরুর ডেকে গুলি যাও গি। নিয়া বাজারো বেচিলি, বেচিয়া কিছু কার্টন সার্টন লইলা। লইয়া আর একবারে ইস্তারে জিলাপি, আঙ্গুর, কিশমিশ, বেদানা, আনারস, যা দুনিয়ার বুকুত যা ফল আছে, সারা চুরি করিয়া হোক আর লইয়া হোক, সারা ভরিয়া, হউর বাড়ি, এ পাঁচ গাড়ি নিয়া দিলা তারা ইস্তারি খাইয়া, আর শুদ্ধ অই যাক্কা, আর শুদ্ধ অই যাক্কা, ইস্তারি একেবারে ইস্তারি, ভালোবাসিয়া বিয়া করছো নি? টাটা ফড্ডা, টাটা ফড্ডা। এ বা, ও যে, ও যে ওটা মাত মাতিতরায় তুমি, কও চাই, ও যে উদানে মাদানে কও চাই, ওটা মাত মাতিতরায়, লাগা বাড়ির মানষে হুন্দা, ইটা কিতা, কিতা আরম্ভ করছো তুমি? হউর বাড়ি ইস্তারি দিন নি মানষে? তো তোমার হউর বাড়ি থেকে, এখান উল্টা দিন বুঝাই রাখতে, তারা ইত্তা নানি, তারা ইত্তা নানি। চান্দর সালামি নাই, আইজ কত রোজা গিয়ালো, আর ইবরে সারা, সারা ইস্তারি আর। সবে দিলা পাঁচবার, ছয়বার করি ইস্তারি। আমার খালি তুবাইয়া খাইয়া লাগের, খালি তুবাইয়া খাইয়ার। ইস রে বা, কিতা কইতাম তোমারে, তোমারে আমি কত করি বুঝাইলাম, কত করি বুঝাইলাম, কইছি ইস্তারি বিস্তারি, ইতা কুসংস্কার রে বা। ইতা আগর এক জমানা আছলো, মানুষ নিশ্চিন্তা আছলা, অবসর আছলা, খাইয়া কাম নাই তো, ফুড়ির বাড়ি খালি গাইট বান্ধি বান্ধি লইয়া গেছইন, হগুর বাড়ি লইয়া গেছইন, তমুকর বাড়ি লইয়া গেছইন। এখনকুর যুগো ইতা ইস্তারি বিস্তারি ইতা মানষে দেইন না, ইতা খাইন না। আমি না করছি, আমি না করছি, ফোন করিয়া কইছি, ইস্তারি বিস্তারি ইতা, ইতা লইয়া আইও না টোটাল। তুমি কিতা আরম্ভ করছো কও চাই? তুমি কইছো ইস্তারি লইয়া আইতা না? ও, ঠিক আছে, তুমি আব্বা, তুমি ই বাড়ির মুরব্বি, আমার আব্বার আব্বা, 14 গোষ্ঠীর আব্বা, তুমি মুরব্বি। তুমি যেতা কইবা তা, আব্বা, তোমার পাওখান আমি চরণ ধুলা নিয়া আমি ঘুরতে চাই। দাংলার দাংলা, আমি মুরব্বি না, তুমি মুরব্বি বেটা, তুই কিতা লাগি না করতে তারা ইস্তারির কথা, হ্যাঁ? তারা তুই না করতে কিতা লাগি? আমিও জানোস নি, গাঁও গলি লইয়া ঘুরা লাগে, আমি মুরব্বি মানুষ। ইতা খাইল ভাত হরু মুখে জুতা মারবা, তবে ইস্তারি আইলে না, খাওয়াইলে না। হ্যাঁ? তোমার ভালা লাগে না নি? তুমি না করলা কোন বিবেকে? ওই যে, ওই যে, যে মাত মাতিতরায়, ও তো এখন হরু মুখে বড় মাত অই যিবো। ইতা যদি কুনুকে মাতে না নি, তে ইগু তোমার লাখান অশিক্ষিত। তোমার লাখান অশিক্ষিত, কুসংস্কার লইয়া আছো তুমি, তাইন বাঁচিয়া আবো। ওটা জমানা দুনিয়াত আছে নি কুনুখানো? আচ্ছা, তোমার মনো করলাম থুড়া থুড়ি আছে, এর বাদে তুমি নিজে দেখো, তোমার ফুড়িয়ে ঘুরে দেওয়া লাগে, অত বান্ডা গাড়ি দি দেওয়া লাগে। অতখান লইয়া গিয়ালে অয় না, তার বেটার পেট ভরে না। বুঝবায় নি তোমার কতখান কষ্ট অয়, জিলাপি এক জোড়া দিতে আর ইস্তারি এক জোড়া দিতে। তোমার মনো করো আছে, তুমি থুড়া থুড়ি নিয়া দিলাইতরায়। ও যে লাগা বাড়িত মনো করো, গরিব, গরিব বেটার ফুড়ি আরেগু বিয়া দিছে, হিগে দিতো পারে না, হি ফুড়িয়ে যে তোমার ফুড়ির কারণে মুখ পুড়া হুনের। অখানো তোমার মাথাত একবার হামায় না নি? আরে লেকচার দের, লেকচার দের না, বুঝছস না নি? তুই রে ফুয়া, তুই তো এমএলএ অইতে আছলা না, প্রধানমন্ত্রী অইতে আছলা দেশর। তোর যে বুদ্ধি, শিক্ষা, শিক্ষা, আমি কিতা কম শিক্ষা নি, তুমরারে বড় করছি আনা শিক্ষা নি, হি? মা বাবা অইলা গিয়া সন্তানর জন্য সবচেয়ে বড় শিক্ষক, ইতা পড়ছস না নি? ইতা ওয়ার বইত মিলছে আগে, ইতা গরম। তুমরা এগুলা পড়াশোনা উল্টা পাল্টা, বুঝছস? আর হুদালাউল বাবা বেলা তারা কইছে, রোজা মাইয়া দিন রোজা ছুটি দিব, রোজা ছুটি দিব, তুই যে কর। তোর বউরে গিয়া বাড়িত ফোন করতো, কালকুর ভিতরে ইস্তারি লইয়া আইতা। আমার মান সম্মানর ব্যাপার আছে, আর বলান কুচ্ছু মাতি না, নাই ঘর তাই ফুরন্দি বেলাই বা কইলে জামাই বউরে। ভালোবাসা করে জাগা লই দিমু। আমি পারতাম না কইতাম, আমি পারতাম না। তুমার যুদি অত ইস্তারি খাবার যুদি ইয়ে অয়, তুমি তুমার বিয়ার বাড়ি তুমি যাও, হনো গিয়া কও, আমি পারতাম না। মাথা গরম করিস না রে ফুয়া, কিতা কইমু, রোজা মাইয়া দিন রোজা টুটি দিবো, রোজা টুটি দিবো, আস্তা দিনে রোজা দিয়া বইছি, বুঝছস নি? জোহরর অক্ত আর বেড়া তেড়া করিস না, বেড়া তেড়া করিস না, ঘরো যাগি। আনা মূর্খ বাদি যাগি, যা, যা, হর। বাবা, হুনো, হুনো, একটা কথা কই রে বাবা, হুনো, রাগ করিও না। তুমি নিজে চিন্তা করি চাইয়া দেখো রে বা, ইতা কুসংস্কার রে বা, ইতা কুসংস্কার। তুমারে কত দিন থাকি বুঝাইয়ার, তুমি তো তুমার অ্যাঙ্গেলে বুঝরায়, চিন্তা কররায়। তুমি একটা বার চিন্তা করো না কিতার লাগি? অউ যে তুমার ফুড়ির বাড়ি, তুমার ফুড়ি এগিয়ে অউ ইস্তারির কারণে কি জাতর মুখ পুড়া হুনে। তুমি নিজে চিন্তা করি চাইয়া দেখো। অইলা যে তুমার ফুড়ির বাড়ি তুমি মনো করো যেলা অউক দুঃখে কষ্টে তুলা এক চিমটি মনো করো দিলাইতরায়, আমিও বালা লইয়া যাইয়ার কি, নিয়া দিলাইয়ার। দিলে কিতা অইলো, অউ যে তার লাগা বাড়িন্ত, লাগা গড়াইন্ত যে যেতার বিয়া শাদি অইয়া আইছইন, ইতার নু বাপে চাচায় দিতা পারতা না। একটি বিশেষ ঘোষণা, একটি বিশেষ ঘোষণা, আমার ঘরে আমার ছেলে প্রধানমন্ত্রী হয়ে জন্মে নিয়েছে, রাষ্ট্রপতি হবার চান্স। জ্ঞান দে আমারে, আমার বাপ চাচা ইতা কুসংস্কার করছইন, কুসংস্কার করছইন। ইতা না বুঝিয়া করছইন, গু খাইতা নি, আমার দাদায় গু খাইতা নি। তারা কিতা বুঝইন না নি, ইস্তারি কিতা? ইস্তারি দেওয়া, ইতা বাড়া, ইতা সওয়াবর কাম, বালা কাম। ফুড়িয়ে আতেদি বার্তার খালি কুনবারা ইস্তারি লইয়া আইতা। হে? হউর বাড়ির পক্ষ টানে, হউর বাড়ির পক্ষ টানে। খবিস ফুয়া, ইস্তারি খাল করি দে, কুনু পরিষ্কার মাত খাল করি ইস্তারি লাগবো, লাগবো ইস্তারি। কমিন চলাইও না। এ, কানো বে, এই বেজর হোনা। বেজর, বেজর, ভাই, বারো চাই। আমায় ডাকরায় নি? না, না, আমার তো আছইন আরো চাইর পাঁচজন, হেরারে ডাকিয়ার। বেজ কুনু খানোর নউ বাউ। খান গেছে কিনি? না। তে ডাকি অত সময় থাকি হুনো না নি? আমি অফিসে আছলাম। পিছে কিতা? পিছে কিতা? কিতা অইছে? চিল্লানি শুরু করছো? কিতা লাগি কইতাম, ইয়ান বুঝরে না নি? রোজা আইজ কটা? রোজা কটা? ঘন ঘন তো হুনি তোর বুয়াইজির গেছে, মইজির গেছে, তো হকল জাতর ফোন করস, ইতা তো সারা তোর ঠিক আছে। রোজা কটা? বনিন্তর বাড়িত দিয়া আছি, ফুফুর বাড়িত দিয়া আছি। খাইয়া যে বইছি, ইতা মারতাম না নি, ঋণ মারতাম না নি, ইতা বুঝস না নি? কইতাম এর বাদে বুঝতে নি। কয়টা রোজা গেল, আর ভাই এগু রোজগারি, আর বাপ তো কিছু কাম করইন না, অখন কিলা কইতাম, কুন মুখেও কইতাম তারারে? কুন মুখ দি কইতায় কি? কুন মুখ দি খাইতরায় যে আর যে বাদ বাকি যেতাত আমি বনিন্তর বাড়িত দিয়ার 7 কেজি হবায় দিলে 1.5 কেজি যে বাড়িত আনি, কুন মুখ দি খাও? যে মুখ দি খাও, অউ মুখ দি খাও। আর ইতা তারা রোজা কটা? রোজা কটা যার? হিসাব আছে নি ইতা? আচ্ছা রে বা, তুমারে কইয়ার সাতাইও না, আর চিল্লা চিল্লি করিও না। আইজ যে সময় মাতবা ফ্রি অইয়া, অউ সময় আমি কইমু তারারে। তুমি ফ্রি অইতে অইতে ঈদ আইবো, বুঝছো নি? এক জ্বালা যারা যার না, কাপড়ে চুপড়ে তারা দিবা কিলা? হে? হালকা করো না মাথা। আগে কও, ইস্তারি দিলে ইতা 2 দিন বাদে কাপড় চুপড় দিতা, এর মাঝে তো 27 আরও তো দেওয়া লাগবো। সারা জাবড়া যে তুমরা জমাইতরায়, একলগে তুমরা পারবা নি বাপে ভাইয়ে দিতা? তুই বুঝ, আমার কিন্তু সারা একলগে লাগবো। আচ্ছা, চিল্লা চিল্লি বাদ দেও, তেরাবি বাদে মাইরে ফোন করমু, করি এমনে বুঝমু, তাইন এমনে ফাটাইবা, ওই, করিয়া। অখানো বুঝ বালা, বুঝিলিও, বুঝিলিও, বেশ দেরি করিও না, আর জানে জানেন না, জানে জানেন না। আচ্ছা, তে তুমি বও, আমি আই। দেখিও তান বেলেগ, বেলেগ কমে না, বেলেগ কমে না, বাপর বাড়িতে নাই। হি লাইনো নাই, অইলে তান তান টমকামি ছাড়তা নাই, টমকামি তান জাগাত আছে। ও ভাই, ও ভাই, ও ভাই, ও ভাই। তুই নি বে? বালা আছো নি? অয়। ওগু ধরো, দুলাভাই কানো? ঘরো তাইন। ওগু ধরো, ওগু ধরো। ধরিও, ধরিও, ধরিও। তলবাজু ছুটি দিব, চাইও। তলবাজু ছুটি দিব। বও, বও, আমি ডাকি আনি তানরে। বান্ধিতাম, বান্ধিতাম আসলে, বেটারে কইলাম দৌড়িত তো। আমার ভাই আইছে। আর রইদো ফালাইছে। রোজা, মনে হয় রোজা ঘুমাইতা আছইন না কিতা? রোজা উজা রাখরা নি দুলাভাইয়ে? অয়, রাখইন। বালা অইছে, ইস্তারি লই আইছত। বালা অইছে মানে? ইস্তারির লাগি কিতা দরবার করছইন নি তুমার লগে না কিতা? কিতা কও বালা অইছে? আর মাতিয়া লাভ নাই রে ভাই, ইতা দুখ কারে কইতাম। বেটায় ডেইলি জারে একবার আমারে। জাড়ইন। জাড়িতা নানি, জাড়িবা, ইখান আমি জানি। আমি জানি কার খাসলত কতখান, ইখান আমার জানা আছে। আমার ভাই আইছে। মাসুক নি? অয়। ও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আও। বালা আছো নি? আছি, বালা আছি। বালা। ভাই, কিতা মনো করিয়া তে তুমি? না, কিতা মনো করিয়া আইতাম? রোজা মাস মানুষ কিতা মনো করিয়া আইন? তে আইছো তুমি না নি? না, আমি আইছি না, আমার আত্মা আইছে। ওই, বাড়ির সারা আছইন নি বালা? বাড়ির সারা কইয়ার আছইন নি বালা? ইতার কাম কিতা তে? তে রোজা মাইয়া দিন, আইতে মনে হয় বাক্কা হেরান অইছো। তে ই ফাইয়া দিয়া না থাকি আরো রাঙ্গ লইয়া আইলায় না কুনতা? ই অত হেরান অইবার আর দরকার কিতা? এরে, তুমি তো কিতা শুরু করছো? ভাইগুতায় রোজা মাইয়া দিন, রোজা রাখি আর পথেদি অউ কার্টুন অগু লইয়া আইয়া অউ বইছে মাত্র, বইয়া ঘরো নিতে পারছি না, তুমি কিতা কিতি শুরু করছো? অখন তুমার মন ভরে না নি ইগু দেখিয়া? ও, তুমার ভরের না নানি, অতটায় ভরের না। তুমারও তো আল্লায় দিলে তিন বইন আছইন, আমরাও তো দেখি নানি, আমরা খুঁজ খবর লই, জিকার ফুচার করি, যাই দেখি তো, কানো কতখান দেও, আর কানো কারে কতখান ইস্তারি দিতরায়, আর কতখান দিয়া সন্তুষ্ট কররায়, ইখান তো আমার দেখা আছে। মাতাইও না, উদাল্লা ফুল রোজা মাইয়া দিন, বুঝছো নানি? ওবা, মাসুক মিয়া, মাত তো বউত লম্বা মাতিল্লায়। ফট করি গেলায় গি আমার বইনতর গুড়িত। ইখান জানো নি, বইনি জামাইর বইনতর বাড়িত ইস্তারি দেওয়া লাগে। ইতা তো হিকিছো না। আমি যুদি পারি আর না দিতাম পারি আর না, খুঁজ খবর তো লইতরায় বুলে, ভাত দানা দুলাভাইয়ে অনো আরো 2 কেজি বাড়াইয়া দেয়। হিতা তো একদিন অইলো না। হিতা আমার হউররও তো বাগে দিলো না বুলে, যাই একদিন আমি জিয়ারির বাড়িত। হিতা তো কুনুদিন করলায় না। অউ যে এমড়া অগুন লইয়া আইলায়, তুমি জানো, জানো আমার গুষ্টি গাড়া বড়। ইতা আমি অতখান অতখান যুদি বাটি, ইলা 20টা লাগবো বা, ইতা 20টা লাগবো। ও। তুমি অগুন লইয়া আইলায়, কুন আকলে লইয়া আইলায়? মাত, বুঝা, বুঝা অনো, বুঝা। না, ইলা আর বুঝাইতাম কিতা, আমার খানি মনো অয় অখনো খাওয়া লাগবো। তুমরা রানো টিয়ে, ইফতারর আগে মনো অয় আমি ইফতার করা লাগবো। আচ্ছা, গলা উলা উকাই গেছে, মাতাইও না আমারে। এক কাম করি দুলাভাই, বুঝছি, বুঝছি, তুমার ভরের না, তুমার দরিয়া বড়, তুমার ভরতো নায়। তে যেদিন পারমু আমরা রসিয়তে বেরবে, এদিন আমি টাক দি লইয়া আইমু, যাইয়ার গিয়া। না, না, ইতা কিতা কথা? না, অগু তুলো, আফা, অগু তুলো, অগু তুলিয়া দাও, লইয়া যাইতাম কি? না, লইয়া যাইতাম কি? ধরো, অগু ধরো। এক কাম করস না তে রে। আরেক দিন লইয়া আইবে, আরেক দিন লইয়া আইবে, আমি অর্ধেকও বাটিমু আরি, অর্ধেকও বাটিমু, আমার কুটুম শেষ, আর কইমু বাদে লইয়া আইবো অর্ধেকও। মাতস না বে, মাতস না। তুমি তার লগে আজারি বাজারি মাতিয়া বাগাই যায় এখন। তে মাত, মাত বে, আমার মান ইজ্জত লইয়া। রাখি দে ভাই, রাখি দে। হুনো দুলাভাই, তুমি যুদি তেড়া অও, তে আমি সোয়া তেড়া, ইখান খিয়াল রাখিও, আমিও তুমার হালা, তুমার তান গেছ থাকি অতা আমরা হিকিয়ার, হিকিয়ার, বুঝছো নি? তুমি তাইন আগে আগে দেখাইতায় আছলো, বালা বালা, অতা কুসংস্কার, অতা প্রথা লইয়া তুমি তাইন বই থাকছো। ইস্তারি ইস্তারি, অতা মানষে মানষর বাড়ি দেইন নি? অতাও তো আমরা আগের আমল দিছইন, বাপ চাচাইন্তে অউ হিসাবে দিলাই মায়া করি বুলে বইন এগু আছে দূর যাইতাম একদিন রোজা মাস যাইগি ইস্তারি তুলা লইয়া গেলাম গিয়া। আর তুমি তাইন যে অউ যে অতা কুসংস্কার ধরিয়া বই থাকছো যে তুমার ভরের না, অত বড় কার্টন দিয়া আনছি, তুমি জানো নি অনো কিতা কতখান আছে? কিতা কতখান আছে জানো নি? জিলাপি 8 কেজি দিছইন, 8 কেজি। আসাইলে রে, আসাইলে, 8 কেজি লইয়া আইছো, আমি কইয়ার 80 কেজি নি লইয়া আইছো। হুন, 1.5 কেজি দুলাভাইয়ে এক জাগাত বইয়া, পানির গলাস, অউ একবার তুরা খালি ইফতার করিয়া, অউ 1.5 কেজি জাগাত বইয়া খাই, তোর 8 কেজি কবার লাগবো রে, কবার লাগবো। ঠিক আছে, লইয়া আইছত, পারছত না, বাকিত লইয়া আইছত, ঠিক আছে, আমি মানছি। আর একদিন লইয়া আইয়া হবা দু, কইও গো, কইও, কইও তুমি। রাগ করিস না, রাগ করিস না ভাই, ঘরো যা। হুন রে বা ভাই, তুমরা ইতা দিলাইছত গাবর জাগাত, ইতায় বেশি বেশি খায়, ইতারে কিচ্ছু দিয়াও ভরানি যায় না, তুই যতউ আনতা বেটার কাছে কমউ পড়বো। চল, ঘরো চল। আচ্ছা, এ রে, নেও তারে ঘরো, নেও আর। চল, ঘরো চল। ইফতারর লাগি তো কিচ্ছু করছো নি? ইতা তো হে ফারা আনছে, অতা অইবো আর বাচ্চা ইতা বিরান করি লিও, পিয়াজ দি, ইয়ো করিয়া বিরান করি লিও, আর তো ওকে খাইলিও, আও, ঘরো আও। সারা বাদে মানষে যে কইন যে নানি বুলে, আমার গুড়ায় খায় কি চানা আর মটর, না পাইলে খায় কি দুগরির জ্বর। তো তুমার কাছলো তো লাগা। আচ্ছা, তোর আরে, তাই তো কই আমার, হেরান অইছে, ফাঁকা এখান, আনি ওগুলো ফালিয়া। ওই, ফাঁকা। তুমি আমার লগে চাই অইলা উল্টা পাল্টা করবা। ফালিয়া, ওগুলো ফালিয়া, আর বাচ্চা ইটা, ইয়ে বাচ্চা ইটা, রইছে না, হতা খাইয়া, ওই বিরান করি যা। বেটায় হতা দিন, তার ফুয়ার লগে চিল্লাই। হ্যাঁ। ফুয়ার বউয়ে খাইলো না, খাইলো না, ফুয়ার বউয়ে বাড়ি থাকি আনিয়া দিল না, অইলে বেটায় ইখান বুঝায় না। বেটায় ইখান বুঝায় না, বেটায় যে তার ফুড়ি বিয়া দিছে, ইনো যে লাগবো, ইখান বেটায় বুঝায় না। বেটার ফুয়া বউয়ে বিয়া দিলে, সেইনতে খাইতে ইখান খুব বুঝায়। বেটায় যে ফুড়ি এগু বিয়া দিছে, ই খবর নাই, বুঝছো? আর ও যাইবো 1.5 কেজি লইয়া, তার লাগে 9 কেজি। আসসালামু আলাইকুম। দাওয়ার বেটা নি বেটা? কান থাকি আওতায় বাদি। তোমার খবরে? আমার খবরে? আমার খবরে কি বেটা? আমার বাড়ি কিতার লাগি? আর আমি তো এখন যাইতাম থুড়া, ও বাড়ি ইস্তারি আইছে, মতসিন চাচার বাড়ি। ওই অনো যাই, তাইন দাওয়াত দিছলা, এখন খাইয়া আইতাম থুড়া, ইস্তার উস্তার করি আর কি। ও ইস্তারর আগে যাই আর কি। ওই অনো বইয়া বইয়া আবার ইস্তার করি যাই। আর যাতে যাও বাড়িত, অসুবিধা নাই, তোমার হড়ি আছে। হড়ি মারো কিতা বা? হড়ি দি আমি কিতা করতাম? হড়ির খবরে আমি নি। আমি তো আইছি তোমার খবরে। ইটা কিতা দিলাই? ইস্তারি দিলাই না মুখো সেপ পালাইলাই? হ্যাঁ? ই কিতা দিলাই? ইটা তো একটা ক্রিটিসাইজ করলাই। প্রত্যেকদিন তো হুনি, হেন লই আরে দরবার করো। ফুয়ার বউ আনিয়া দিল না। তুমি হুদুয়ানি ফুড়ি বিয়া দিছো। যাইতায় কানো, গিয়া ঘুরি আও, আমি বাড়িত আছি, আইলে মাত আছে। রাগ করছি, মাত অইলো ইস্তারির টেকা আমি দিছি, বুঝছস না? ইগু তো মাস্টর মুখা ফুয়া ইগু। ইগে পায় না, মরে গিয়া মানে কমাইয়া নিছে গি। ইগুর ইস্তারি ইতা হর, ইতা আমি আর জ্বালাত রে বেটা, বিষ আছে না নি বিষ? জানা কই ইস্তারি বাদে বিষ খাইলতাম। মুখ দেখানি যায় না, মুখ দেখানি যায় না, একজন বাড়িত, আরে বলে বালা বালা, 8 গাইট, 9 গাইট, 15 কার্টন, 16 কার্টন। বিষ যে কইতরায়, ইতা বিষ খাও না কি, খাইতরায় না নি? খাই বেটা, এখন খাই না কই, তোমার তো দিলাইতাম খালি দুনিয়াতে গেছে। কইলাম ইগিরা, ইগিরা কইলাম, খাউসর মাইরে, কি কি টেকা খরচ করি ইস্তারি দিলাইতাম, আর যদি বিষ খাও, তে আনিয়া বিষ দিলাইমু, টেকা খরচ করিয়া। খাইতরায় না মনে কয় বিষ। ইস রে বেটা, ডাইলগ মারিস না, ডাইলগ মারিস না, বুঝছস নি? আমি ইবার আইয়ার না। একবার ইস্তার করলে শেষ অই যায়। তপন আছে না নি, তপন? তপন দি সালা শেষ আইয়া। আর জিলাপি মনে কয় আধা কেজি, আর খেজুরও শেষ, আর নিমকি দুইটা না তিনটা দিলাইছইন। ইতা তো ছোট লোক নায়। ইতা যে ছোট লোক কইলে ছোট লোকে খারাপ পাইবো, ওলা ছোট লোক ইতা। অত থুড়া মাল দিছইন, আমি সহ্য করতাম পারি না। আর বাদ দে, সামনে বছর খাইবি, অসুবিধা নাই, বাদ দিলে আবার চিল্লাইস না। ও বেটায় কইছিল না নি বলে, থাকো কুকুর 12 মাস, আর ভাত খাইবায় সোনার আগন মাস। আমার আগন মাস আইবো। আমি অউ ভরসায় থাকি, আগামীতে যদি বাঁচি, তে ইস্তারি খাইতাম। বাবা, শোনা বাবা, রাগ করিস না। কত মায়ার দামান বেটা তুই আমার। আগে আগে দিছি না নি কো। তোর হরির বাপর বাড়িতে যে লাই, তোর লাই দিতাম তোর বাড়ি। অসুবিধা নাই, বালা মাল দিতা, ইতা যেমনে আমার আরে বাবা, হেতু কিন্তু দিতায়, কোন সময় দিতায়? ও নানাজিয়ে দিতা থুড়া বাড়াই, আর হন্তাই ভাগ করে দিলে ইতা। দিতাম তো, দিতাম তো, ধরো এক লাইনে দিতাম তো, এক লাইন করে দিতাম। এখন না আমার হুয়া করে তোরা ফলাইয়া বেড়া লাগাইছি, শিক্ষিত, ইস্তারি দিনা পারেন না, পারেন না বুঝেন ইস্তারি। তার হুরু বাড়িতে গিয়া আয় না, আর কোনো দিতেও দেয় না। ওরে বুঝাইও, যাও, অন্য ইস্তারা করলিও। কইও। আপনে আইতরা তো বাড়ি? না বেটা, আমি ইস্তারি না যাওয়া লাগে, গাঁওর তো মুরব্বি, কোনো দাওয়াত না। তো মুই ইস্তার করিয়া যাইতাম নি না, আগে যাইতাম কি? যাইও কি আগে, আর গেলেও থাকলেও থাকি। আচ্ছা, তে আসসালামু আলাইকুম। এখন না, এখন না। না, ওলা ইমার্জেন্সি, না বদলাইলেও। আরে কিতা কইতা, কিতা মাততা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসুক নি? ও। কানো যাইতায়? যাইতাম তো বাজারো যাইতাম। অনো থুড়া কাপড় আনছিলাম, এখন কাপড় এগুন বদলাইন লাগে ইমার্জেন্সি। এখন ও কইয়ার বলে থুড়া বাদে ইস্তারর সময়। না, জান লকটি রইছে একবার, এগুন না বদলাইলে না অর না, কারণ সারা বাদে নয়া কাপড় তো। ও। তার লাগি একটু আমা থাকে আর কি। ওই আমার লাগিও লইছো মনে কয় না নি? না, ইনো খালি পরিবারর কাপড় আর কি। আর কোনটা আমার লাগি লইছি না, বইবা কানো যাইতা? তোমার বইনর লাগি লইছো না নি? না, না, ও কিতা কও দুলাভাই? আফাইর লগে লইতাম। আমি কইয়ার না, আমরার লগে লইছি না, কেউরর লগে আমরা লইছি না। খালি ও তাই মানে চয়েস করছিল একটা ড্রেস আর কি, বুঝছো না? অনলাইন থাকি দেখছে, দেখিয়া পরে অনলাইন থাকি আয় না, ক্যান্সেল অই যায়। পরে আমি দোকানো পাইছিলাম, পাইয়া আনছিলাম। এখন এগু থুড়া সাইজ অই গেছে বড়, ও তার লাগি এখন ওগু চেঞ্জ করাত যাইয়ার। কাপড় চোপড় লইলে সারার লগে যদি লই, তে তো লইমু অবশ্যই, তোমার লগেও লইমু, আফাইর লগেও লইমু। তুমি যে কানো যাইতায় বাদে? যাইতাম তোমার বাড়িত। পথো আইতে পাইলাম তোমার বাপরে অনো পথো। পাইয়া বেটার লগে অনো মাতিলাম। বেটায়ও কিতা আবুল তাবুল তোমার মাতইন। কইন যাও বাড়িত, হরি আছইন। হরি দি আমি কিতা করতাম বা? মান ইজ্জত বাঁচানি যার না। ও তুমি হিদিন গেলায়, ও ইস্তারি কতখান লইয়া, ইখান লইয়া গেলায় নি যেমন বাড়িত এক আগুন তুললায়। বাড়ির দারোয়ান, লাগা বাড়ি আর সব ফলমূল মিলাইয়া মানষে তোমার দিতরা। আর তুমি তাইন গেলায় গিয়া খাজুর আর নিমকি আর জিলাপি আর কিচ্ছু নাই, ওটা লইয়া। ওটা ব্যাপারে কিছু আলোচনা করতাম আইলাম। এখন তুমি যাইতরায় গিয়া তোমার বউর কাপড় চোপড় লইয়া। তা বুঝো আইছি, মার হাই লইয়া মাই পাগল আর জির হাই লইয়া জি পাগল, বুঝছো নি? ওই সে আর সিল্লক মারিও না, সিল্লক মারিও না। তোমার বাড়িত গেলেও সিল্লক, পথে ঘাটেও সিল্লক, খালি সব সময় সিল্লক, ইতা হুনতে হুনতে ভালা লাগে না। আমি হেদিন কিতা কইলাম? আমি তো কইলাম, যদি ফুসায় না, তে তো কও, আমি যেখান লইয়া গেছি, ওখান লইয়া আই গেলাম। তে তো আর তোমার ঘরো আগুন লাগে না, আর কুনতা অয় না। আন্তাজি মাত খালি। তুমি কিতা? আমি একদিন না করছি তোমারে, হুনছো না নি? বলে, ইতা ইস্তারি বিস্তারি, ইতা আগে আগে মানষে দিছইন, বুঝছো না নি? ইতা রিওয়াজ করিলছইন মানষে। ইতা রীতিনীতি বানাই ফালাইছইন। ওটা ঠিক নি, ইতা ফরজ না সুন্নত, কিতা? হ্যাঁ? ইস্তারি খাইতে আগে পাগল অই গেলায় গিয়া। আরেকজনর সামর্থ্য আছে নি, দিতে পারেন নি, কুনু লাইন করতে পারেন নি, ওখান তো বুঝতে অইবো না নি। ও যে তুমি আর আমরা বাড়ির ই বুড়া বেটা, দুইজন এক সমান, বুঝছো নি? দুইজন এক সমান, এক খাসলত। ও তার লাগি আল্লায় আল্লায় মিলাইয়া দিছইন দুইজনরে। হউর যেলা দামান দোলা এক সমান আল্লায় মিলাইয়া দিছইন, কিতা মাতস আমি বুঝতে পারছি না। ইখানে তুই খুশ নায় নি? আমি যদি আমার হউরর লাখান অই, তান ব্যবহারে আমার ব্যবহারে মিলে, ইখানে তুই খুশ নায় নি? ব্যবহার খান যদি অইতো ওলা মানষর লাখান, যদি ওলা ভালা অইতো, তে একবার মানিয়া নিতাম। ও যে তুমি তাইন যে হউ যে ফুন্না তার দড়ি দড়িয়া বই থাকলায়। ও রাস্তাঘাটে বা, ইতা ওয়াজ বাড়িত করো না কেনে তে? ইতা ওয়াজ তো বাড়িত করতে পারো। করলে তো বেটাও শুধরিলা অনে। ও ভাই হুনো, ও ভাই হুনো। কিন্তু হি বেটা তো আমার বাপ না নি ঘুরি ফিরি। এর বাদেও নিজে ফুয়া হিসাবে, ফুয়ার জাগাত থাকিয়া যতখান মাতা যায় অতখান মাতি, বুঝছো নি? আর তুমি বনি জামাই হিসাবে, বড় ভাই হিসাবে তোমার লগে দাবি করি বেশি বেশি মাতি, বুঝছো নি? ওখান অইছে বিষয়। এর বাদে তো তুমি তো চাইলে, তুমি যদি ঠিক অই যাও, যদি তো আমি কইয়ার বুড়া বেটারে আমি ঠিক করিলিমু। বেটায় দাবি করি মাতে, ইখান বুঝবায় না, বলে দাবি করিয়া 2-4 কেজি বলান নেই, ইখান বুঝবায় না। দাবি বুঝবায়, মাতিলি তো। টানাই টানাই মাতিল তো, ইখান অত বড় দাবি, বুলে বেগ ভরিয়া লইয়া যাই দাবি করি, ইখান কুনদিন তুমি বুঝতায়? বাপুয়া, ই মাত তুমি তাইন বুঝো না রে বউ, তুমি তাইন বুঝছো নি? লইতে লও তিনটা দিয়া, পাঁচটা দিয়া, লিয়ার বেচো তিনটা দিয়া। হে, তোমার জানো বুঝ ঠিক আছে, আমি বুঝিলিছি, যা বুঝা। বউত, বউত ধরনর উফতা দেখছি, অইলে তুমার লাখান উফতা দেখছি না, বুঝছো না নি? চিন্তা করতায়, আমি তুমারে কিতা কই আর তুমি আমারে কিতা কও? আমি কইয়ার বুলে ওতা ছাড়ো, ওতা অউ যে ফুন্না আমলি যেতা যে ধরিয়া বই থাকলায়, যে ফুন্না দড়িত ধরিয়া বই থাকলায়, যেতা পারে না, কইতাম কিলাখান। আসলে ইতা পারে না, আমার মতে ইতা পারে না। কিতার লাগি পারে না জানো নি? আমার সামর্থ্য আছে, আমি তুমারে দিলাইতাম পারিয়ার 5 কেজি জিলাপি, আর যেতা অউক ইফতারি দিলাইতাম পারিয়ার। আমার লাগাবাড়ি এক বেটা, গরিব বেটা, তার সামর্থ্য নাই, বেটারে ফুড়ি বিয়া দিছে অনো আরেকখানো, হি বেটা দিতো পারের না, তে অখন তার ফুড়িয়ে কিতা কুটা আনতো নি? এই, তুমরা বাপ পুয়ায় উফতার দেখছো কিতা? বাপে পুয়ায় উফতার দেখছো কিতা? বেটার তো খুব আহ্লাদ, হাউস, বেটার খুব হাউস আছিল তো, তান লাখান এগু উফতা পাইতা। আর কুন সময় কইছইন আর আল্লার দরবারো মনো কর ইখান লাগি গেছে গিয়া। তান উফতামি যেন গিয়া শেষ অইছে, আমার অনো শুরু অইছে, অখান তা কইস। বেটাও খুশ অইবা। ওই যে উফতা দামান তুকাইছলা, খুশ অইবা বে, কইস, কইস। আচ্ছা, অইছে। খুব, খুব ভালা নাম কামাইতরায় তুমি, উফতা। মাতাইও না উদালা ফুলার। আচ্ছা, ইতা বাদ দেও, দান দরবার তো আর করমু। কারণ তুকাইয়া কুটুমালা করছো, দরবার করতায়। কিতা অইছে না নি? ইটা তো দরবার অইবো। আর কাপড়র দোকানো যাইতায় এখন। কইলাম তো, কইলাম কাপড় ওগু বদলাইন লাগে, তাইর কাপড় ওগু কিতা ওগু। 1800 টেকা দিয়া আনছিলাম। আমি কইয়ার তুমরার বাড়ি যাইতাম, আমার ওই যে শার্ট গেঞ্জি এগু না নি। বাইরে দিলেই হোক গেঞ্জি, শার্ট এগু। আচ্ছা, শরম করে না নি তুমার? অউ যে ওতা কও, হালা আর হরু ভাই এক সমান। তো অউ যে তুমি যে ওতা কও, কুন মুখে কও? ও তো জানে করো তো, ও তো খালি তলে হাত দি মাতি না। তুরা আগে কিতা কইলে? দাবি, দাবি, ও তো আমি দাবি করিয়ার দি। তা দাবি করিয়ার বে, তুমরারে দাবি করি না, তে আমি কারে করতাম? অইছে, অইছে, বাবা, হুনো, যাও, যাও, বাড়ি যাও। ইতা ভাই দাবি করিয়ার, না, না, আমার লগে লাগতো না, বাবা। দাবি করিয়ার, দেবা। আমি এখন বাড়ি যাও, তুমি দোকানো যাইতাম, দোকানো যাইতাম, ইটা একটা দাবি রে, দাবি, হায় রে, হায়। আল্লাহর ভাই। এ রে, বাড়ির লাগি কিচ্ছু নিতাম নায়, ও তোর আফাইর লগে হাড়ি এখান দিলে, আর কিচ্ছু নাই। আর মোরে শার্ট এগু। কিতা অইছে? কিতা অইছে? কান্দো কিতার লাগি? কিতা অইছে? কইবায় তো। আর কিতা কইতাম, ডেইলি ডেইলি তাইন আমারে গাইলাগাইলি করইন। খালি কইন ইস্তারি আয় না কেনে আমার বাড়িত থাকিয়া। খাইলো যেতা ইচ্ছা অতা আমার বাপরে গাইলিছইন। কিতা করতাম কও চাই? আমি নিজে কও চাই, অউ যে ইস্তারির বিরুদ্ধে উঠি পড়ি লাগছি, এর বাদেও আমি কুনু বুঝ দিতাম পারিয়ার না, সান্ত্বনা দিতাম পারিয়ার না, কিতা করতাম আমি নিজে কও চাই? সারার বাদেও একটা ভুল আমরা করিলিছি, অউ যে আমরা একজনে একজনরে পছন্দ করিয়া বিয়া করিলিছি, অখন খালি অখন মাতর লগে খালি অখান দি টানা মারো। আমি নিজে তো ইটার বিরুদ্ধে নায় নি, কিতা করবায়? কিতা করবায়? তুমরা ধৈর্য ধরিয়া থাকো, কিতা করবায়? তখন সারার বাদে আমি নিজে মাতিয়াও বুঝাইতাম পারিয়ার না, কইয়াও বুঝাইতাম পারিয়ার না। আর আমি কও চাই, আমি তান বিচারি নি। মানে একজনর যদি ভিতরে বুঝ থাকে না, যদি বুঝ হামায় না যদি। ও আফা, দুলাভাই বাড়িত নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি? বও, বও। কিতা অবস্থা? ভালা আছইন? বাড়ির সব ভালা নি? ও আছইন ভালা। ও আফা, তুমি দেখি কান্দো, কিতা দরবার উরবার করছো না কিতা? না রে ভাই, কুন্তা নাই। ইতা আমার দুঃখে কান্দরাম। তুই ভালা আছস তো? না, তেমন কুন্তা নাই, তাই এমনি। ইয়ে অইছে, ইতা কিতা? আমি নু না করলাম, কইলাম ইস্তারি, ইস্তারি, ইতা, ইতা না, যদি তে, ইতা কি, ইতা কিতার লাগি? ইতা কে দিছে? না, ও ফাঁকানিত আইতাম, এর লাগি কই তুরা সামান্য লইয়া আইও। জব্বারর দোকান তনে দিছইন বাবা লইয়া। আচ্ছা, জব্বারর দোকান থাকি অউক আর যেছার দোকান থাকি অউক, আমি তো মূলো না করিয়া আইলাম, কইলাম ইস্তারি, ইস্তারি চাইতা না, তে ইতা কিতার লাগি লইয়া আইলে? এর মাঝে তানর বেমার আজার এই সেই, আমি দেখিয়ার না নি সিচুয়েশন। ওই, তুমি তো অখান কইরায়, আর ও আব্বায় যেন প্রত্যেক দিন আমারে কত কথা হুনাইরা। আচ্ছা, ইয়ে অইছে, ও, এক কাম করো, ইস্তারর লাগি কিছু বানাও, হেও যেহেতু আইছে, একটু স্পেশাল কিছু বানাও, বেলর শরবত বানাইলিও, ফ্রিজ থাকি বার করিয়া, যাও, যাও, যাও। সারার বাদে তুমরাও এখন আও না, ফাঁকানি তুকানিত আও না, একবারে ফাউরিলিছো রে বউ। তো সময় মিলে না রে বা। সময় মিলে না। আমার তো কত সময়, কত যায় ঝামেলাত সময় নাই, এর বাদেও তো আমি দেখছত না নি, খবরাখবর লই যাইতে আইতে আনিলে একবার উঠি। কুটুমালা সম্পর্ক তো অইলে আওয়া যাওয়ায়। আর কামো যাই কি তো, এর লাগি আর সময় পাই না, এর লাগি আইও না। বেআন্দাজর বাচ্চাইন, ইস্তারি দিবার বাগ নাই। হ্যাঁ? তুমরা ফুড়ি বিয়া দিছো, ইখান তুমরার দিমাগো নাই। তুমরার মাত হামায় না, ফুড়ি এগু বিয়া দিছি, ইস্তারি দেওয়া লাগবো। দিলাইলায় সালা দি। হ্যাঁ, তাও সালা এগু বাদ মাইয়া সালা কত বছর আগর। তখন এখান দিলাইলায় বান্ধিয়া। সহ্য করতায় কিলা? পুয়া বিয়া দিলায় ইস্তারি বাদো মাইয়া, আগুন মাইয়া, পুষ মাঘো, হাও 12 মাইয়া খাইতায়। ঠাটা ফালাইলো খাইতায়, ইস্তারি, ইস্তারি। হায় রে, হায় রে, তাও বালা জিলাপি নাই, রসও নাই, রস নাই, মুগলাত রস নাই, জিলাপিত রস নাই। খালো লাগে না, আমার ফুয়ার খালো লাগে না, গু খাইলাও না, গু। থু। তুমার খিয়ালর মাঝে কিতা করতায় তুমি? খিয়ালর মাঝে কিতা করতায়? বাড়িত আইয়া তুমারে তুকাইয়া পাইয়ার না, আর তুমি আইয়া ফটো আইয়া অনো আরম্ভ করি দিছো। তে এক কাম করো না, মসজিদো যাওগি, মসজিদর মাইকো লইয়া হনো মাইকো আরম্ভ করি দিবায়। থু। কানো গেছলায় রে বাবা, কানো গেছলায়? আর ইতা কিতা ইস্তারি? ইতা কিতা ইস্তারি তুমার হুরুর বাড়ি? ইতা তো খাইবার কুদরত নাই। আমারে হুয়ন না, আমারে হুয়ন না, বাড়ি ঘর আশেপাশে থাকিলে আর তুমার চাচা টাচা কতবার আছইন, ইতারে দেওয়া লাগবো না নি? আচ্ছা রে বা, তুমারে আমি না করছি না নি কতদিন? কইছি ইস্তারির মাত, ইতা মাততায় না, ইতা মাততায় না। তান তানর যতখান সামর্থ্য আছে, তেন অতখান দিছইন তুমারে। তুমিও তো বুঝবায় না নি, তুমার ফুড়িও তো এগু দিছো না নি। এর বাদে আচ্ছা, তুমার কিবা আছে তুড়াতুড়ি, এর কষ্ট মষ্ট করি, আচ্ছা, আমি নিয়া দিছি, 10 কেজি জিলাপি নিয়া দিছি। এর বাদেও তুমার দাম দর পেট ভরের না। তুমি অউ যে অতার থাকিও তুমি কিছু হিকতায় পাররায় না নি, হি? তুমি যেলাখান খালি খাই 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 ভাব করো যে, হি? অউ তো তুমার দামান্দ তো অলাখান। তুমার রে বাবা মনে অয় ফিডার মাটি খাওয়াইলছে, ফিডার মাটি খাওয়াইলছে না, ইলা ফক্ক লইয়া মাতলায় না নি। আমার হউর বাড়িত, তুমার নানা বাড়ি, তুমার নানা বাড়ি থাকি যে ইস্তারি আইতো, ই সময় তো কার্টুন কুটুন আছলো না, তারা ঠেলা দি, ঠেলা দি আনা সাইকেল দি, ঠেলাই ঠেলাই লইয়া আইতা, হায় রে, হায় রে, তুমার বড় মামায় আর মেজো মামায় লইয়া আইতা, ইতা কিতা কইতাম, আস্তা গাঁও দি এর বাদে 2.5-3 কুইন্টাল রইছতো, অত ভাড়া দিতা আইতায়। খালি কাঠল, খালি কাঠল, ইয়াল্লা, খালি কাঠল। ইতা এক দিন আছলো, বুঝছস নি? আর এখন তুমার জমানাত, ইস্তারি দি দিয়ারলে, তাইলেও মারো। ইতা দিও না তে, হিতা না তে পারে না, খেগে কইতে পারে না। আমার বাপ দাদা কিতা ভুল করছে নি সারা জীবন? তুমারে আমি কতদিন কইছি রে বা, কতদিন। থু! কতদিন কইছি, কইছি আগে আগে মানষর আছলো অলাখান অলা বাটে দিছইন। তুমি নিজে চিন্তা করি চাই দেখো, আমার নানার যে প্রায় 10-15 কিয়ার যে টিল্লা জাগা ফালাইয়া রাখা, অউ যে কাঠল গাছ, 70-80টা কাঠল গাছ, অত কাঠল ইতা কিতা করতা? বেচইন না কুনতা না। হউর বাড়ি অইলে তো অলা অইতো, জমিদার টাইপের। আমি তুমারে কিতা কই আর তুমি কিতা বুঝো? খেতর ভাতে সারা বছর গেছে। আইজকাইল চাইয়া দেখো, আমরার আশেপাশে কুনুখানো কুনু এক পরিবার আছে নি যে খেতর ভাতে যে পুরা বছর যায়? হ্যাঁ? আছে নি? তান তানর খেতর ভাত পুরা বছর গিয়ার বাদেও রইতো, ফুন্না ধান তুমার আমরার বাড়িত আনিয়া দিলা, তুমি নিজে দেখলায়, আনিয়া দিলা। তে মানষর আছলো হেতুকু দিছইন, এক ফুড়ি কিতা করতা, মায়া করিয়া বুলে দেও, তাইও খাউক্কা, অলা আছলো হিসাবে দিছইন। আইজকাইল অলা যুগ আছে নি, তুমি নিজে চিন্তা করি চাইয়া দেখো। আর অউ যে খালি খাই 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 খাই, বাপ রে বাপ, আমি তুমারে মূলো কিতা কইছি, মূলো কইছি কিতা? যদি আমার হউর বাড়ি যদি অলা সামর্থ্য যদি থাকতো, তারা কিবা দিতা, মানিয়া নিতাম। অউ যে তুমার ফুড়ি, তুমার দামান্দর খাস না, দেখছো নি? আমার ফুয়ার বউর যেবাটা চলা জমিদারও জমিদার লাগে, অউ আমি কই একটু ডাটাইয়া দিতো অখান। কিতা জমিদার? আচ্ছা, তুমারে কুনুদিন কইছে নি কুনতা বুলে, "আব্বা, আমারে অখানতা দেও রে বা, অখানতা দেও রে বা", কুনতা কইছে নি কুনুদিন? না। অউ যে তুমি আনে তানে মাতো, এই সেই, আমারে তো সব সময় কয়, অউ যে আমি প্রায় দিন আইয়া পাই ঘরো বইয়া কান্দের, এই সেই করে। তুমার কুনু কমপ্লেন করছে না? তাইর বাপর বাড়ি কইছে একদিন? এ তো আর কিতা করবায় আর? কিতা করবায়? পথে ঘাটে অনো মানষে হুনবা, বুঝছো না নি? আমি তোমার ইস্তারি দিতায় না কিতা? নিয়ম অইলো, অখান অইলো গি হুনো, নিয়ম অইলো গি হউর বাড়ি ইস্তারি দিতায়। হায়, হায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ই দুনিয়াত আছে নি আমি, ইয়া আল্লাহ, ইটা কিতা? দুনিয়া উল্টি গেছে, দুনিয়া উল্টি। ও দেখো, ও দেখো। এরে, ও বা, ও বা, তুড়া নাচা বাদ দেও রে বা, তুড়া ফালানি বাদ দেও। ও বা হুনো, অউ যে তুমার, আমি তুমারে কিতা কই, তুমার আছে হিসাবে তুমি মনো করো দিলাইতরায় তুমার ফুড়ির বাড়ি। অউ যে আমরার যে আফাইর বাড়ির লাগা উত্তরর ঘরর আফাইর বাড়ির দেখছলায় নি? অউ যে এক গরিব বেটার ফুড়ি বিয়া দিছইন, আজকে মনো কয় 3 বছর অইছে না, বুঝছো না নি? বেটায় অলাখান ইস্তারি দিতো পারে না রে বা। কিন্তু অউ যে বেটার ফুড়িয়ে কি জাতর মুখ পুড়া হুনে জানো নি? তুমি জানো নি? তুমি তো তুমার ফুড়ির বাড়ি দিলাইতায় পারো। আর অউ যে হউর বাড়ির কথা কইলায়, হউর বাড়ি ইস্তারি দিলে কিতা? কিতা, হউর ইস্তারিগু কিতা ফরজ না সুন্নত না কিতা? তুমি তাইন তো সারায় যে বাট লাগাইছো, ইগু মনো ফরজ বানাই ফালাই দিবায়। ইস্তারি হউর বাড়ি না, যেছার বাড়ি যেছায় দিতো পারে। কারণ কিতা জানো নি? ইস্তার করাইতায়, তুমি খুশি মনে তুমি তুমার সাধ্য মতো হকলতা লইয়া যাইতায়, গিয়া সবর লগে বইয়া মিলিমিশি ইস্তার করতায়। তে ইগু তুমি হউর বাড়ি দিলে কিতা অসুবিধা আছে নি? মাত তো ফালাইবা না, হে? যদি আইজকু আমি আমার বিয়ার বাড়ি দিতাম, তে তো আমার ফুড়ির হউর বাড়ি থাকি তো আমার বাড়ি আইলো নে, হে? মাত তো একবারে ফালাইবার নায়। ও বেটা, তে আর কিও করো, ও, তুরা দিলাও বিয়ার বাড়ি না কিতা, মনো করো, ইস্তারি আর কি। পয়সা যদি না থাকে, তে আর চকির ফাটি হরাইলে না ভাইবা, টেকা 50 গু আছে। আর না জব্বারর অন্তায় দিলে আমি বাকি, মাসুটা বাকি দেই। বেশি নিও না, তুরা দিলাইও, বিয়াই খুশ অইবা। বিয়াই খুশ অইলে না, এরা আরাম লাগবো আর, আইবো, আইবো, মানুষটা খুশ অইবো, বুড়া কালো। ফুড়িন টুড়িন নাই, যে ফুড়িন নাই, বেটার ফুড়ি এগু, ফুড়ির বাড়িতে খাইলো আর কি। তো তুমারও রে বা, এখন হুশাই বুদাই গেছে গিয়া। তানোর ফুয়া এগু আছে না নি, আমার হালা এগু আছে না নি? আছে তো, বিয়াই আর বিয়া দিতা পারলা নি, কোথাও হুরু রইছে, তুরা তুরা দাড়ি উঠছে। হ্যাঁ, নাই। এটা ফুর্তির ব্যাপার। ও তো, ও দেখো চাই, আমার এখন খুব, খুব ভালা লাগের, জানে, এখন তুমারে ধরিয়া রে বা এগু মায়া দিলাইতাম, রোজা অইতো না তে আব্বা, এখন তুমারে ধরিয়া এগু মায়া দিলাইলাম নি। না, ইটা সায় শখ থাকে, বুড়া বেটার তো আমার বিয়াই সায় শখ আছে। ফুয়া বিয়া দিতে পারছে না, মনে করো। ও যে ওখানটা যে তুমারে, তুমি যে বুঝতায় পারছো যে তুমার ভিতরে যে ও বুঝখান হামাইছে, আল্লায় যে বুঝখান হারাইছইন। ও হে বেটা, তে আজি এখন জাগি, জাগি আর বাজি যাই তোরা ছানা আনি, আমি ছানা নাইলে খারো সুবিধা অই যায়, বুঝছস না? ছানা আনতায়। আচ্ছা, যাও, ইটার লাগি নাই। ও সারার বাদে মাত অইছে। ইটা মাইন, তুমি খারাপ পাইও না রে বা। কারণ তুমি বাপ আর আমি ফুয়া, আর আমি বউততা মাতিলিছি, বুঝছো না নি? সারার বাদে মাতছি কিতার লাগি, তুমারে বুঝানির লাগি মাতছি। না, বুঝছি। তুমার লাখান কিছু মানষে মানে ই বিষয় ইগুরে একবারে ফরজ বানাইলছইন। আর আসলে চিন্তা করি দেখো চাইয়া, ইগু কুনুখানো কেউ কইছে নি কুনুদিন বুলে, মেসাব অকলে ওয়াজো কইছইন নি, কইছইন নি বুলে ইস্তারি দেওয়াউ লাগবো আপনার ফুড়ির বাড়ি, অমুকর বাড়ি, হ্যাঁ? না, না, ওয়াজো ওয়াজো হুনছি না, তুমার বড় চাচায় থুড়া থুড়া মাততা, তাইন আগে আগে হুনছি, তাইন কুন খানো পাইছইন, তাইন জানে। ও, বড় চাচায় মাতিবা তো, কারণ বড় চাচা যে তুমার লাখান যে। আচ্ছা, অইছে, ভালা অইছে, তুমার ভিতরে বুঝখান আইছে রে বা। যাও, তে আর যাও তুমি চানা লইয়াও, আমি আইয়ার, আমি যাই বাড়িত। 10 টেকা ঘুরে আইলাই, আমি বিড়ি লওয়া লাগবো, এই ইফতারর বাদে। তুমার 50 টেকা আমি নিতাম না রে বা, তুমার 50 টেকা আমি নিতাম না। তোরা বলাই আর কি ভাই, কোন ওই, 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 ওই। এখন আমার টেকা তো তোরা বলাইয়াও নিসবি। হায় রে, হায়, হায়।